弟兄姊妹，心灵珍宝今日开始一个新系列，是讲到雅歌中神的热情。今日的主题是要体会神的热情，去好地方亲近主，享受与主情爱的生活。第一部分，地上一切亲情爱情都在表明阿爸的亲情和主良人的爱。阿爸将我们赐给主，而在圣经当中，例如在路德记、雅歌、启示录，都表达着主这份烈焰的情爱。我们已经从心底改变过来，但复兴是需要亲近主。我们要体会和知道神创造美好的环境，是想我们更加多去亲近祂。感谢主在香港预备了很多好地方，鼓励弟兄姊妹，我们多些上山或者到小人的地方和主亲近，享受和祂情爱交流。想帮大家一起体会神的热情，我的爸不同你家的爸，是我不是说你家的爸不好，但是很超越的。地上人间各种关系都是表明神帮我一个更深的关系。所以地上阿爸要从这位天上阿爸学做阿爸的。地上的良人都要从基督点爱教会来学习这份爱。即是阿爸创化了全个宇宙最深的亲情，超过人间那些肉体方面、血统方面。主是我真良人，这个意思就是根本就是所有地上的良人都是一个缩影，一个表明他的份是那个是最终极的，是良人的可以说样本和典范。好宝贵就是阿爸将你和我帮主他最深的配在一起，我是阿爸赐给他的爱子的人。主在钉十字架前一个祷告讲七次，我是阿爸赐给他的人，他是几咁珍贵我们，他心里充满我们。一个祷告讲七次，我是赐给他的人，但是他最后一句的话祷告就是他要在我们的里面，你是太宝贵。这个是神怀中独生爱子，他爱的渴求，但已经成就了太宝贵，他真的住在你和我心里面，我心底改变了你和我，超过了你外面所有人一切的方法，人无法改变到，从心底改变人。影响有限，你读几年书都好有限，连教你一个佢都系，呢个冇主根本真系好杂。我好宝贵阿爸主律性都系咁充满热情噶，充满反应。咁大家诗篇都讲到，甚至佢咧好似火山冒烟咁，即系神做嘅嘢都系表达佢自己。譬如闪电，你睇。行雷闪电嗰种，谂下好书第八章就讲到啦，个火焰嘅电光系耶和华嘅烈焰。你谂下几犀利？佢行雷闪电嘅时候，佢创咗好多嘢嚟表明佢自己个真相。就睇到太阳几咁热，太阳都唔系最厉害的星球，但已经系咁犀利。月亮嗰啲咁，即系成个月亮嗰啲都唔系反应都好厉害，但都系晚上咁靓。今晚你见到月亮，我觉得真系好好啊！主教到个度数系好啱嘅，嗰种反应嘅时候都系好靓，系咪好劲啊？一个镜就可以反射得厉害啲啊，金属都会啊。但你谂下嗰啲月球嗰啲咁系土嚟噶嘛，都仲咁光喎，隔咁远仲可以咁光。你谂下太阳嗰种几犀利嗰种。嗰种烈焰啊，咁呢个系不过普通星球啫，啊呢个太阳比系细，有宇宙中嗰啲，有啲仲厉害。宝贵佢对你同我份爱系耶和华嘅烈焰，佢做好多嘢嚟表明佢自己。
翻下佢个爱咧点燃我哋，同你我哋爱感情都满足佢心嘅。啊，路德记嗰度啦，拿米都感觉到呢棵树点啊，佢唔办成嗰时，佢唔罢休啊。同埋拿米都为路德预备，想佢有个安身之处，即系圣灵都想为你同我啦。佢将我带到呢个万爱良嗰度。你话我将来去边啊？啲人话人生几个问题，我喺边度嚟？我就喺即系神嘅心底最美丽个心底嗰度，我最深意佢嘅。去边度咧？我翻到佢嗰度，我唔系就去笪地方，我翻到佢嗰度，佢拥抱嗰度，佢最美丽心底啦。当然啦，佢都为我预备新约特冷啦，好美丽嘅新舞台，一个新嘅 setting， 仲靓过呢个世界。靓过晒乐园，人凡事一齐，太过美丽嘅嘢咧，要喺翻美丽嘅环境中，先至真系合宜嘅，配得最啱、最美好嘅。嗱喺度我鼓励你啊，因为第一程咧，你上山开话不时遇到弟兄姊妹嘅，去亲人住。后来我觉得少咗第一程之后，咁呢个我觉得真系好大损失啊！咁主已经系预备咗好多嘢地方啊，同埋人心啊，系需要好大。主应该系铺紧前面嗰个大作为嗰种。我一直唔满足噶，当然我虽然系即系过去呢年间都有啲进展，都系多人信主，咁但系就系、是、都系太慢啦。俾第一程咁宝贵咧，经过咁多年咧，到咗而家即系个边缘啦，而家。我真怕见到佢大作为，同埋大家有份去参与呢个啦。我一齐嚟啦，有一个咧难忘嘅地上啦，佢经历就影响世界嘅会。我怕你每日都感谢一下啲神，佢喺香港拣选咗喺度兴起嗰个建造心意教嘅楼。嗱呢个地方我日日都感谢啫。咁啊，即系可能见到去呢地方，啲可能有风景有啲都几好啊咁样。但系我觉得佢預備咗香港真係預個環境都係好適合，但你好地去享受運用，我覺得係最美好嘅地方。其中一個好主要原因就係主預備咗超過世紀，使香港成為咧完成個心意愛願嘅地方。香港係超奇美嘅城市嚟噶，過一切個歷史啦，係完全你想做唔到，但係完全喺主掌握裏面就咁奇妙。其实香港是一个好美丽的地方。你去过好多地方，你就发现香港有些东西是没有比的。只是山是没有比的。虽然是没有那些特别高的山。但有特别高的山你都不能每天走上去。你我想你很难每天都上喜马拉雅山到亲人主啊。我很想上山我都想啊。不但你没可能每天上去。但现在你在香港你日上山一些难处都没有。是你想不想的。即神系为预备咗弟兄姊妹，一大火一定要亲近主啊！就系主今日想帮你有最深一种嘅友情同爱情，最亲密嘅。所以我喺度再鼓励你，我回翻第一程我都要讲，你多啲去嗰啲冇人嘅地方亲近主，或者最少去少人嘅地方亲近主，特别系靓嘅地方亲近主。你唔好失去咗嗰啲起初嘅爱同啦，就算世界上嗰啲。良人佳偶，佢都会揀啲好地方去谈情恋爱㗎嘛。佢实做出一个呢，佢环境系想使你帮佢情爱容易建立㗎，就睇见佢嗰啲爱嘅礼物啊，从一万物中睇见佢荣耀同个情啊，同好靓㗎嘛啲。睇咁靓知道做呢嘢嗰位更加靓啦，个心思。咁我都咁就住咗真心，我一生咁多机会喺山上亲近佢。呢个完全系唔系用钱可以，或者其他任何嘢可以买到啊！神做咗亚当就摆咗佢咁靓噶伊甸乐园嗰度。嗱，如果环境太差嘅时候，都冇咁易出众嗰种嘅感情啊，或者嗰种亦有一种浪漫噶嘛，即系神嘅浪漫。咁啊，创造呢啲系好浪漫。根本我一次次感觉到呢个世界就系一个梦幻世界噶。你真想咁靓台，有啲咁嘅嘢喺度。我唔使行好远，我唔需要去到几咩国家去睇风景。佢开咗我心灵嗰种深处眼睛啦，太过荣耀啊！呢位主，
咁但你都去好啲嗰啲，但人嗰啲系争太远，人搞过嘢都差啲噶。我神做嘢有种咧，就系特别嘅美丽，系好纯洁噶啲嘢，好纯朴，好简单。有种美咧，就系唔系咁俗嗰种啊。你发现神做从来冇一啲俗气嘅，佢都美丽。人搞咧，佢搞出嚟咧，真系俗嗰头。你有种嗰啲美感咧，你知道有啲嘢好简单、干净、简单，我好纯洁噶。你发现神做嘢。你冇人搞过咧，见到系特别靓噶，好然好纯洁，好清洁台啦，有种纯朴嘅靓啦，唔系搞到咧画蛇添足咁样，啲人整啲嘢就有种有俗气喺度噶，有时会，但神祖嘢真一啲俗气都冇啊，配得好好，真系好好啊，颜色啊，嗰样都特别好干净，啲人掂咗就麻烦啲嘅真啲啊，搞搞佢，有时人唔好搞咁多出嚟，仲靓啲。佢啲環境整啲嘢出嚟，佢講得靚，實際咁，我覺得啊，好似將佢減咗都靚啫。個風景，我都分個自然嗰啲最靚，好勁啊！咁多嘢神能整出佢，佢自動會搞到咁靚喎。正如佢做咗身體，佢識得醫治翻自己啊。所以點解你禁食咧？佢身體開工嘅時候咧，有啲想象唔到嘢都會好翻噶。一身咧複雜到好超複雜嘅身體，同好細嗰啲啊，好難搞佢。但係佢身識得搞啊！你禁食嘅時候，你啲能量你就俾翻佢嚟開工啦，佢嗰啲好處啦，喺我想象之外。